원장님 정말 궁금한 질문인데요. 코골이 소리가 더 큰 사람일수록 또 질환이 더 심각하다고 보면 될까요? 코골이 크기는 사실 병의 심각도와는 크게 상관이 없습니다. 구강 구조라든지 이런 울림통이 좀 크면 소리가 더더욱 크게 나는 것이고, 그게 꼭 질병이 더 심하다든지 나쁜 것을 의미하는 것은 아닙니다. 그러면 구강 구조가 정말 큰 사람, 네. 이런 사람들이 정말 더 크게. 맞아요. 우리 울림통이 크다라고 하죠. 목소리도 성악하시는 분들, 이런 분들은 일부러 그 울림통을 크게 하는 거기 때문에. 개인적으로 궁금했었거든요.